안녕하세요. 톡톡 튀는 라디오의 넬스입니다. 오늘은 첫 번째 사연을 가지고 왔는데요. 다 같이 들으러 가시죠. 안녕하세요. 남친과 50일이 됐는데요. 남친한테 놀자 이랬는데 남친이 아프대요. 그래서 단짝이랑 만화 카페를 갔었는데 남친 목소리가 들려서 몰래 가봤는데 어떤 여자랑 있는 거예요. 그 애는 우리 반 여운현이었어요. 조금만 친한데. 전 황당해서 단짝 친구에게 말했고 화장실 가서 울었어요. 단짝이 위로해줘서 좋았지만 기분이 좀 그런 거예요. 만화 카페가 끝나고 카톡에 들어가서 남친한테 너 뭐 바람 폈어? 실망이다 이랬는데 아니다 오늘 아프다니까. 이래서 여운현한테 야 오늘 땡땡이랑 사겨? 여운현이 응 왜? 이래서 전 화가 나서 남친한테 남친아 바람 폈어 안 폈어? 사실대로 말해 이랬는데 남친이 아니 내가 바람 핀다고 생각했어? 이래서 그리고 트위터 인스타 카카오 스토리에서 남친이랑 여운현 사진이 있는 거예요. 어떻게 해야 하죠? 세상에 이 남친만 있는 거 아니에요. 이 남친보다 더 좋은 남친 만나서 예쁜 사랑하셨으면 좋겠네요. 익명님에게 응원의 댓글 부탁드립니다. 첫 번째 사연 마칠게요. 안녕.